우리가 흔히 인공지능, AI라고 하면 이제 뭔지 다 안다고 생각하잖아요? 근데 어쩌면 그건 정말 시작에 불과할지도 모릅니다. 지금 우리가 아는 AI를 완전히 뛰어넘는 모든 걸 바꿀 수도 있는 새로운 종류의 시스템이 등장하고 있거든요. 오늘 바로 그 혁명적인 가능성에 대해 한번 파헤쳐 보겠습니다. 자, 한번 이런 도발적인 질문으로 시작해볼까요? 어쩌면 인공지능에 대한 우리의 생각을 완전히 뒤집어 버릴 수도 있는 그런 질문 말이죠. 이 질문의 진짜 의미를 제대로 이해하려면요. 먼저 우리가 지금 AI라고 부르는 게 뭔지부터 좀 명확히 해야 할 것 같아. 네, 맞아요. 우리가 지금 아는 GPT나 클로드 같은 AI 모델들, 정말 대단한 도구들이죠. 뭔가를 입력하면 그걸 바탕으로 추론해서 결과를 출력해주는 말 그대로 강력한 지식 생성기 또는 계산 엔진 같은 겁니다. 근데 중요한 건 이 엔진에는 근본적인 한계가 있다는 거예요. 스스로 뭘 해야 할지 목표를 정하거나 새로운 길을 찾아 나서지는 못하거든요. 자, 그런데 바로 여기서 패러다임이 확 바뀌는 겁니다. 컴퓨터로 치면 단순한 계산 장치인 CPU를 넘어서 컴퓨터 전체를 관리하고 지휘하는 운영체제, 그러니까 윈도우나 맥 OS 같은 새로운 구조가 등장하고 있다는 거죠. 한쪽은 그냥 주어진 계산만 처리하는데 다른 한쪽은 질문을 던지고 실험하고 검증하고 또다시 새로운 질문을 던지는 이 탐구의 전 과정을 스스로 관리하는 하나의 완전한 시스템이라는 겁니다. 자, 그럼 이 연구 OS라는 게 대체 어떻게 돌아가는 건지 그 속을 한번 들여다보죠. 어떤 개념적인 모델을 예로 들어서 설명해 드릴게요. 이게 그냥 AI 모델 하나가 뚝딱 하는 게 아니에요. 보세요. 먼저 질문 엔진이 이런 걸 연구해 보면 어떨까 하고 새로운 질문을 막 만들어냅니다. 그럼 연구 엔진이 그 질문을 받아서 가설을 세우고 실험을 진행하죠. 그 다음엔 검증 엔진이 결과가 맞는지 틀리는지 확인하고요. 그렇게 발견된 모든 사실들은 증거 저장소에 차곡차곡 쌓입니다. 심지어 연구 과정에서 생길 수 있는 위험을 관리하는 거버넌스 장치까지 들어있는 말 그대로 완전한 연구 생태계인 셈이죠. 바로 이 지점이 진짜 게임 체인저인 부분입니다. 한번 생각해 보세요. 과학의 역사에서 위대한 발견들은요, 언제나 답을 찾는 능력보다는 아무도 생각하지 못했던 올바른 질문을 던지는 데서 시작됐잖아요. 여기서 AI의 역할이 근본적으로 바뀌는 게 눈에 보이시죠? 우리가 시키는 일에 답만 하는 수동적인 도구에서 스스로 미지의 영역을 탐험하면서 새로운 질문거리를 찾아내는 능동적인 파트너로 진화하는 겁니다. 그리고 또 하나의 엄청난 도약이 있습니다. 대부분의 AI는 답을 딱 내놓고 거기서 끝나잖아요. 그런데 이 시스템은 그게 아니라는 거죠. 실제 과학자들이 연구하는 과정을 그대로 따라합니다. 기존 AI가 질문에 대한 답 거기서 딱 멈춘다면 이 새로운 시스템은 그게 끝이 아니에요. 질문하고 실험하고 그게 맞는지 검증하고 또 그 결과를 바탕으로 시스템을 더 똑똑하게 개선하고 이 과정이 끊임없이 순환하는 살아있는 연구 루피를 만들어내는 겁니다. 자, 그럼 이런 생각이 들죠. AI가 알아서 연구를 다 해버리면 그럼 우리 인간은 대체 뭘 해야 하는 걸까요? 우리의 역할은 없어지는 걸까요? 여기에 대한 답은 바로 이 한 문장에 담겨 있습니다. 무엇을 연구할지 정하는 건요, 계산으로 답이 나오는 과학 문제가 아니라는 거예요. 이건 인간의 가치, 윤리, 그리고 우리가 뭘 더 중요하게 생각하는지에 대한 선택의 문제라는 거죠. 예를 들어 암 치료법을 연구할지 아니면 핵융합 기술을 개발할지는 자연이 정해준 숙제가 아니잖아요. 우리 인류가 정하는 거죠. 그러니까 AI는 말 그대로 우리가 가야 할 길을 엄청난 속도로 파고 들어가는 강력한 연구 엔진이 되는 겁니다. 인간으로서는 상상도 못할 방대한 양의 데이터를 분석하고 수많은 실험을 지치지도 않고 수행하는 거죠. 그리고 우리는 그 강력한 엔진이 어디로 가야 할지 그 방향을 정해주는 방향 엔진이 되는 거고요. 배의 선장이 목적지와 항로를 정하는 것처럼 우리는 연구의 큰 그림과 윤리적인 경계선을 설정하는 역할을 맡게 되는 겁니다. 자, 그럼 이 새로운 파트너십이 만들어갈 미래의 과학은 과연 어떤 모습일까요? 그 그림을 한번 구체적으로 그려보시죠. 미래는 누가 누구를 대체하는 게 아니에요. 이렇게 강력한 협업체제가 만들어지는 거죠. 인간은 연구의 방향을 정하고 윤리적인 판단을 내리고 최종적으로 그 발견이 우리에게 어떤 의미가 있는지 해석하는 그런 가치 판단의 영역을 담당합니다. 반면에 AI는 실험을 설계하고 실행하는 것처럼
엄청난 계산 능력과 실행력이 필요한 부분을 도맡아 처리하는 거죠. 각자가 가장 잘하는 것에 집중해서 시너리를 내는 겁니다. 이런 모델을 두고 사람들이 과학적 운영체제라고 부르기 시작한 겁니다. 더 이상 한 명의 천재 과학자가 아니라 인간과 AI가 결합된 이 플랫폼, 이 시스템 자체가 발견의 주체가 되는 시대라는 거죠. 자, 그런데요. 이렇게 강력한 현실이 눈앞에 다가오면서 우리는 정말 근본적이고 어쩌면 좀 철학적인 질문과 마주하게 됩니다. 이게 무슨 공상과학 소설 같은 얘기가 아니고요. 지금 실제로 물리학계나 AI 연구 분야에서 아주 진지하게 논의되고 있는 주제입니다. 만약에 AI가 어떤 발견을 했는데 그게 사실이라는 건 수학적으로나 실험적으로 증명할 수 있는데 우리 인간의 두뇌로는 도저히 그 원리를 이해할 수 없다면 그때는 어떻게 될까요? 사실 이건 완전히 새로운 얘기는 아니에요. 우리 과학계에 이미 비슷한 사례가 있었거든요. 바로 양자역학이죠. 천재 물리학자 리처드 파인만도 이렇게 말했잖아요. 양자역학이 어떻게 작동하는지는 알지만 그걸 진짜로 이해하는 사람은 아무도 없다고요. 이 때문에 어쩌면 미래의 과학은 두 갈래로 나뉠지도 모릅니다. 하나는 인간의 과학이에요. 이건 왜 그런지 그 원리를 설명하고 우리가 이해할 수 있는 과학이죠. 그리고 다른 하나는 기계의 과학. 왜인지는 모르지만 무엇이 일어날지는 기가 막히게 예측하는, 결과는 맞지만 과정은 이해할 수 없는 그런 과학인 겁니다. 어쩌면 이런 미래에 우리 인류에게 주어진 가장 중요한 역할은 새로운 걸 발견하는 사람이 아니라 그 발견의 의미를 해석하는 사람이 되는 것일지도 모릅니다. AI가 그려낸 복잡하고 거대한 지도를 보고 그 지도가 우리 문명과 인류에게 어떤 의미가 있는지, 우리가 어디로 가야 할지를 읽어내는 역할 말이죠. 그리고 이 모든 논의는 결국 이 마지막 질문으로 이어집니다. 기계가 발견한 진실. 우리는 그게 맞다는 건 알지만 왜 그런지는 영원히 이해할 수 없을 때 과연 그것도 우리의 과학이라고 부를 수 있을까요? 바로 이 질문이 우리가 이 새로운 시대를 맞이하면서 계속해서 고민해야 할 가장 중요한 숙제일 겁니다.